人看家。今晚就剩爸爸一個人看家。 當像還忒多个吼。 𠊎忒久無食這个東西，就逐種都想食。 毋過，𠊎兩儕人應該食毋忒啦。 係無你帶轉去食啦？你就摎𠊎𢯭手下，𠊎這个細妹做毋得食恁多。你這一些事情都毋肯𢯭手啊？ 好啦，該𠊎就帶轉去。 啊，你這隻月个月給？ 哈？你還正月頭欸？還過，𠊎又還吂做滿一個月。 分你个店肚都係月頭領錢，摎別位無麼共樣。反正該幾萬銀交分你个，你就收下來啦。 正經？ 𠊎像會凊彩講笑个人哈？ 承蒙。 天光日正摎分你講承蒙啦。東西拿等，快去啦！天光日還愛做工。 當像，當像，當像。很像，很像，很像。佢兩儕當像親兄弟。佢兩儕當像親兄弟。佢兩儕當像親兄弟。他們倆很像親兄弟。他們倆很像親兄弟。他們倆很像親兄弟。打早，打早，打早。一大早，一大早，一大早。佢打早就出門去做事。佢打早就出門去做事。佢打早就出門去做事。他一大早就出門去做事。他一大早就出門去做事。他一大早就出門去做事。食毋忒，食毋忒，食毋忒。吃不完，吃不完，吃不完。係有飯菜食毋忒，你做得包轉去食。係有飯菜食毋忒，你做得包轉去食。係有飯菜食毋忒，你做得包轉去食。飯菜要是吃不完，你可以打包回去吃。飯菜要是吃不完，你可以打包回去吃。飯菜要是吃不完，你可以打包回去吃。係無？係無？係無？不然，是嗎？不然，是嗎？不然，是嗎？較遽兜仔䟘床，係無去學校會赴毋掣。較遽兜仔䟘床，係無去學校會赴毋掣。較遽兜仔䟘床，係無去學校會赴毋掣。快點起床，不然去學校會來不及。快點起床，不然去學校會來不及。快點起床，不然去學校會來不及。細